ยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ หินะโต ธัมโม เมตนะโต สังโฆ เมตนะโต กัมมัตตาตัง เมตนะตัง กัมมัตตาตาตะจาติโย เมตนะโต อะหัม ภันเต พุทธานุสติกัมมัตตาตัง ยาจามิ พุทธานุสติกัมมัตตาตัง เตตะเม ภันเต อะหัม เตปิติ อุปาจาตาสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ค่อยมาอู้มาจ๋า หลักธรรมะกำสั่ง สัตตา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ โส ฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นาคา ทันตา ตะโจ มังสัง มะหา รุ อัจฉิง อัจฉิมิจจัง วัคคัง อัตตะยัง ยักขะตัง กิโลมะกัง ปิหะกัง ปัปปะสัง อันตัง อันตะกุณัง อุตตะริยัง กะเดสัมเปนะ เสปัง อุโปโร อิตัง เสโต เมโต อัสสุ วาสา เขงโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง คันติตะวัตติง สังฆะรัง อะยัง อะยัง อัตตะภะโว อนิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมัตตะตัง ปุณณะตะโวติ อจิรัง วัตตะยัง กาโย ปะทะวิง อธิเสสะทิสุนโธ อเปตะวิญญาโณ นิรัตตัง วะกะลิง กะลัง ปะทะวีธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปปริณาธัมมา อนิจจา วัตตะสังขารา อุปาทะวะยะธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข นะมา รูปัง อนิจจัง ตะยะ เตนะ นิจจัง วัตตะ นิพพานะ นะมา รูปัง ทุกขัง ทยะเตนะ สุขัง วัตตะ นิพพาตา นะมาตุปัง อนัตตา กตานะ สะตัง วัตตะ นิพพาตา นะมาปัง อนิจจา นะมาตุปัง ทุกขา นะมาตุปัง อนัตตา นิจจัง วัตตะ นิพพานัง สุขัง ตะ นิพพานัง สะตัง วัตตะ นิพพานัง ปะระมัง สุขัง ตานะปะระมีสัมปันโน ตานะอุปะปะระมีสัมปันโน ตานะปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ศีลปะระมีสัมปันโน ศีลอุปะปะระมีสัมปันโน ศีลปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะ มีสัมปันโน เนกขัมมะอุปะปะระมีสัมปันโน เนกขัมมะปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปะระมีสัมปันโน ปัญญาอุปะปะระมีสัมปันโน ปัญญาปะระมัตถะปะระมีสัมปันโน ไมตรี ตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา วิริยะปะระมีสัมปันโน วิริยะอุปะปะระมีสัมปันโน วิริยะปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน ติปิโส ภะคะวา ขันติปะระมีสัมปันโน ขันติอุปะปะระมีสัมปันโน ขันติปะระมัตถะปะระมีสัมปันโน ไมตรี ตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา สัจจะปะระมีสัมปันโน สัจจะอุปะปะระมีสัมปันโน สัจจะปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปะระมีสัมปันโน อธิฏฐานะอุปะปะระมีสัมปันโน อธิฏฐานะปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เมตตาปะระมีสัมปันโน เมตตาอุปะปะระมีสัมปันโน เมตตาปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปะระมีสัมปันโน อุเบกขา มีสัมปันโน อุเบกขาปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา พุทโธ โน อะนันตะติกุโณ วัตตะโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วัดแวดล้อม วิริยะปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังออกดาบ เมตตาปะระมี ปะเปดตังปืน ตานะปะระมี อื้อเป๋นปืนตังต่อ อุเบกขาปะระมี อื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นออกดาบ บังมาในและปืนไฟ อธิฏฐา นะ ปารมีปราบปราบไปตุ๊กข์แห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรตตุ๊กตะเวเตตัง ธรณีอัศจรรย์ เสมือนปันอยู่กว้างน้ำนาตีกว้างต่อกว้างแตกตี้ฟองนะนอง นะนอ เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระปุตตัง เลยจุ่งมาไปโปรด จุ่งมาอนุญาตโผดโปรดผู้ข้าแต๊ดีๆ แม่ธรณีออกมาติดมวยผม อยู่ข้างธาตุจังไรขาดขะงา ทรัพย์ป๊นดินป๊นดำนาตีลงพัดไป ขออาบตราบเต้าพญามาร เอาอาบปูนกั๋วกราบยกมือตูนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์ปุทธเจ้า ตนมีบุญสมภารอันมาก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ กระจานตั้งไว้ตังหน้าก็ได้กระจานตั้งไว้ตังหลัง ก็ได้กระจานตั้งแต่หัวเถิงตี๋น ก็ได้กระจานตั้งแต่ตี๋นเถิงหัว ก็ได้กระจานแสนวา ลูกเปิ้นจักมาเสมอเหมือนเปิ้นแสนอา ก็จักบอกมาก็ได้ ข้าพเจ้าก็ได้ไหว้พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณีผู้อยู่เดือดน้ำ อยู่กำแผ่นดิน กันกาละนึกเกิดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าตนภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลังยังตนตั๋วเอง ข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานี กู้สถานียามนี้แต๊ดีๆ แด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โพก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ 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 อะหัง วันตะ เม สิรสา อิติปิโส ภะคะวา เอกวิสสติ ปิตา กุณัง ข้าขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำขวัญ ทวาทสะ มะตา กุณัง ข้าขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอกุณาทิงสะ ข้าขอ ราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางกายแห่งข้าพเจ้า และก็ผู้ฟังจุผู้จุคน เจ้าของสถานีกู้สถานี สะปัญญาสา พุทธกุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมา เป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีกู้สถานี พุทโธ พุทธา ก๋ำจัดออกไปสัพพะสัตโต อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จุ่งตอยหนีหื้อป๊น โดยเตจคุณพระพุทธเจ้า อัตตะติงสา ธัมมะกุณัง ข้าขอราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า ต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี ธัมโม ธัมมัส ก๋ำจัดออกไปสัพพะศัตรู อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จุ่งตอยหนีหื้อป๊น โดยเตจคุณแห่งพระสัทธรรมเจ้า 38 นี้ สังฆาจา จุตตาจา เจวะ ข้าขออาราธนาคุณพระสังฆาเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานี กู้สถานี สังโฆ สังกัปก๋ำจัดออกไป สัพพะศัตรูตังหลายอย่าได้เข้ามาใก้ จักกัตตะตี้มณฑล หรือตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตจะคุณแห่งพระสังฆเจ้า ติรัตตะตัง อะหัง วันตะมิ สิรสา อิติปิโส ภะคะวา จะระคุณัง กาขอรัตนาคุณพระอาจ๋ารย์ 10 จา จุ่งมาอยู่ทั่วอาก๋าน 32 อัตตกัมมัฏฐานัง กาขออาราธนาคุณพระกัมมฐานเจ้า 18 จงมาเป๋นทิพมนต์ สะสะทวาตัสสะ อาโป กาขออาราธนาคุณพระคงคา 12 เอกาวิสาติธรณี กาขออาราธนาคุณพระธรณี 21 สัตตวโย กาขออาราธนาคุณลมเจ็ดเตโช กาขออาราธนาคุณไฟ เรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ กาขออาราธนามาก๋ำจัดนะตัดดอหมด ตัดได้พุทธสุนอายตาสุนีจะตนอยู่ได้นะกะโมกะคุสะโตสัมปะโว โอนตุ จุ่งบังเกิดเป๋นนา คือว่าพระโกฏนาคมเป๋นอาโปธาตุน้ำ ยิ่งทั่วกายา โมกะโมโคตะโมสัมปะโว โอนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกฏนาคมเป๋นธาตุลม อุสสะตุมังสะและโลมา พุทธกาโลกัสสะโปสัมปะโว โอนตุ จุ่งบังเกิดเป๋นโพธิ์ คือว่ากัสสะโปเป๋นเตโชธาตุไฟ หลั่งหลานสังหารเผาผลาญอสรพิษ ตั้งแต่กิตติยาเกสาโลมานาคาตันตาตะโจ มังสังมหาโด อัจฉิอัจฉิมิจจัง วักกังอัตตะจัง ยะกะตัง กิโลมะกัง ปิอากัง ปะปะสัง อันตัง อันตะกุตัง อุตตาติยัง กัตเตสัง เปตาเสปัง อุโปโล อิตัง เสโต เมโต อสุวัสสะ เขงโก สิงคานิกาละสิกา มุตตะกัง มัตตะเก มัตตะลุง ฝูงหมู่สรพิษ กัตติยาศัตรูตังหลาย ได้ยินถูกกาพระคาถา ก็หื้อวิ่งหนี ทักกะโม โคตะโม สัมปะโว โอนตุ จุ่งบังเกิดเป๋นตา คือพระสิกยมุนี เป๋นปัตตวียะกะโม ติยะเมตตโย สัมปะโว โอนตุ จุ่งบังเกิดเป๋นยา คือพระสิยะเมตไตย เป๋นอากาศ ฝูงหมู่สรพิษ กัตติยา กันได้ยินถูกกล่าวก็ทนอยู่บ่ได้ ข้าพุทธเจ้าจึงยอมนึกไหว้คุณอากาศ 18 คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสาวาส คุณอัสสวาส คุณปัสสาวาส คุณศีลห้า ศีลแปด ศีล 10 คุณศีล 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ นิพพานหนึ่งเป๋นเก้า นภปริญญาเต้าเป๋น 10 คุณทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสา ปารมีสัมปันโน พุทโธ อนันตาธิกุโต วัตตะโส ภะคะวา อันว่าพระสัตถาอนันตาธิกุฏจะประมาณมิได้ จุมุตตะโก ทิพพะเมียประมวล ทิพพะเจียนตัง 84,000 พระธรรมขันธเสียตึงภายในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตากงัว คุณพระฤๅษีตาไฟ คุณพระฤๅษีได้แสนโกฏ คุณบัณฑิตาบถ 18 อันทรงวิชาแห่งพระพุทธเจ้าเตไตร คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติสสาวก คุณบัณฑิตสามเณร คุณมหากัญจนะเหน คุณตี้ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาลมาบันดาลเผาผลาญอสรพิษกัตติยาศัตรูตังหลาย หื้อสะทั่วทุโลมาและอินทรีย์ ข้าขออาราธนาคุณอภิธรรมาเจ็ดคัมภีร์สังคุกายปะ ข้าขออาราธนาคุณนิกายตังอาติมาสังอังคุ ข้าขออาราธนาคุณนิกาย คุณนิกายตังอาติปะสังอังคุ ข้าขออาราธนาคุณพระวินัยตังอา อาปะจุมาจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปด อาจินวัตตะ ทายะ กายะ ก็ขออาราธนากุญชยา คือ พราหมณา อุกาสะ นะโท จุ่งมาเป๋นดาบกาสิกา เอมันตา บัดนี้ผู้ข้าขออาราธนามาอยู่ก๋างศาล ผู้ข้าจักฟันด้วยไตรสรณคม คือ พุทธัง ทัสสามิ ธัมมัง ทัสสามิ สังฆัง ทัสสามิ นะโม ตัสสะ ตัสสะ นะโม ตัสสะ สัพพะสัตถูก็ขาดเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ หื้อหนีไปอยู่นอกจักรวาล กูจักหักองค์ก๋านนะกิงบันดาล กูจักปะปะหิมมาปาน ฝูงหมู่มารก็ร้อนรนอยู่บ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าเป๋นพระคาถา สังวิตตา สุปุปปะ ปุตตะปิตตา นัตถวะสะปิตตา พุทธะสะมิตตังตังเก้า กูจักเล่าเป๋นพระคาถา พุทโธ จะ มัชฌิโม สิโม เสฏโฐ สารีปุตโต จะ ทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโท มัชฌิเมวะ จะ โกณฑัญโญ ปุปปะโต ปะเก พยัคฆวาปิ อุปาทิ ติฏฐาติ คะเน จะ กัสสโป หะโร เจวะ อิสาเน สัพเพ เต พุทธมังคะตะโย ตะยะ ปุจจิโต หุนติ นิททุกโข นิปันทโว มหาเตโส สะทา หุนติ สยะ โสตถิ ภะวันตุ เม อะโรคะยา ปะระมา ลาภา สันตุฏฐิ ปะระณัง ธะนัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง เอาละศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาสวดพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้จบเรียบร้อยแล้ว ต่อไปเจิญอี่ป้ออี่แม่เนาะ แผ่เมตต๋าหื้อตั๋วเก่าเน่อ หื้อตั๋วเก่านั้นมีความสุขเรียบร้อยแล้ว เฮาก็จะแผ่เมตต๋าหื้อสรรพสัตว์เจ้ากรรมนายเวรต่อไป เพื่อเป๋นมงคลตี้หลับตี้นอนตี้อยู่ตี้อาศัยของเฮาเน่อ เอาว่าไปพร้อมๆ กั๋น ณ บัดนี้ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะหัง อะนีโก โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งๆ ขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม ได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ จบไป ก็อนุโมทนากับน้องนิก ป้อก๊าปากตูเจียงใหม่ ร้านอาหารต๋ามสั่ง ตี้ได้เข้ามาผ่อมากอย ต้านตะวันชัย กิแร บุญเรือง ขันเงินเนาะ ป้าสลินทิพย์นะ ต้านด็อกเตอร์สราวุธ ต้าน ผอ. คนเก่งของโรงเรียนสันติสุข และก็อนุโมทนากับศรัทธาญาติโยมตี้เข้ามานัก ศรัทธาคุณราวัณ โยมราวัณ กุยคำ แม่เสาวรักษ์ พิวงศ์ อยู่ชัยปราการ อนุโมทนาสาธุโดยแม่เอ้ย สุติวงศ์ โยมจันทา ทรตัน อนุโมทนาสาธุโดยเนาะ ตี้เข้ามาผ่อ ตี้เข้ามาผ่อมากอยเนาะ ตี้ติดต๋ามต๋ามโตยอาตมาภาพมาโดยตลอด โยมแม่เดือนเพ็ญ ทิมหว่าง น้ำบ่อหลวง อนุโมทนา โยมจันทา กองคำมูลเน่อ ตี้เข้ามาผ่อเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพนั้นก็ขอเป๋นก๋ำลังใจ๋ ก๋ำลังอกก๋ำลังใจ๋ ตี้ตะวานี่ศรัทธาญาติโยม เกิดภัยธรรมชาติเกิดขึ้นหลายหย่อม ตังในตั๋วเมืองเจียงใหม่นะ ศรัทธาญาติโยม ตังในตั๋วเมืองเจียงใหม่ก็ดี ต๋ามแม่ริมก็ดี ผดขึ้นไปตางดอยปุยก็ดี อาตมาภาพขอเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อเน่อ ศรัทธาญาติโยมตี้เกยมาหาอาตมาภาพ ภัยธรรมชาตินี่เป๋นเรื่องธรรมดา ศรัทธาญาติโยม เฮาบ่ฮู้ว่ามันจะเกิดขึ้นวันไหน เวลาไหน แต่ว่านี่เกิดขึ้น โอ้ เกิดความเสียหาย ก็ว่าอย่างปี้น้องตางดอยปุย เปิ้นอายุ 80 ปี๋เนี่ย เปิ้นบ่เกยหัน บ่เห็บ หน่วยเต้าลูกกุยนี่ เต้าไข่ไก่ว่าเต้ามะนาวอะ เปิ้นอู้กั๋นมา อาตมาภาพก็บ่ได้หันนะ เปิ้นโทรมาบอกนะ ศรัทธาญาติโยมเนาะ อาตมาภาพขอเป๋นก๋ำลังใจ๋หื้อเน่อ เป๋นก๋ำลังใจ๋หื้อทุกๆ ท่านทุกคนตี้เกิดความเสียหาย ก็คือหลังคาบ้านอาจจะเป๋นฮูเป๋นโป่ง ต้นไม้ก็หัก เพราะฉะนั้นศรัทธาญาติโยม ภัยธรรมชาติเนี่ยเกิดขึ้นได้ทุกเวลา เฮาบ่ฮู้มันจะเกิดขึ้นในเวลาไหน อย่างบรรดาปี้น้องคณะศรัทธาญาติโยม อี่ป้ออี่แม่ลองผ่อกาละเวลา เวลาตี้เฮาอยู่ตึงไปตึงมื้อตึงวันเนี่ย อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาหมู่เฮาต้านตังหลาย บ่สักกี่วัน บ่สักกี่เดือน อ๋อ ผ่านมา พ.ศ. 66 เนี่ย มาเนี่ยจะได้เดือนตี้สามแล้ว ศรัทธาญาติโยม โยมเดือนตี้สามแล้ว โยมน้ำเพชรเน่อ อนุโมทนาโตย ได้เดือนตี้สามแล้ว ศรัทธาญาติโยม เพราะฉะนั้นเวลากาละเวลาบัดนี้นะ ศรัทธาญาติโยม เฮาก็จึงภาคภูมิใจ๋ว่าหมู่เฮาต้านตังหลายนะ ได้เกิดมาหันตะวัน ได้เกิดมาฟังธรรมะจากครูบาอาจ๋ารย์ตี้ได้มาบอกมากล่าวหื้อศรัทธาญาติโยม อาตมาภาพนะ โอ้ เป๋นห่วงศรัทธาญาติโยมกู้คู่กู้คนเน่อ ตี้อยู่ตางบ้านตางจอง ค่ำมาก็หื้อระมัดระวัง เฮาบ่ฮู้มันจะเกิดขึ้นใด อาตมาภาพหันว่าวันตี้ 24 จะมาหื้อหมด อันเนี้ย เพราะฉะนั้นก็หื้อระมัดระวังตวยนะ เป๋นก๋ำลังใจ๋หื้อเน่อ ศรัทธาญาติโยม ในร่างก๋ายของคนเฮานี่ ก็ต้องมีอาหารเลี้ยง ถ้าเฮาบ่เลี้ยงมัน เลี้ยงตั๋ว เลี้ยงอาหาร ร่างก๋ายเฮาก็จะทรุดจะโทรมไป ศรัทธาญาติโยม แต่อาตมาภาพเนี่ยเป๋นอาหารตางใจ๋ ศรัทธาญาติโยม คนเฮาเนี่ยประกอบด้วยสองส่วน ก็คือร่างก๋ายและจิตใจ๋ ศรัทธาญาติโยม อาหารตางก๋ายก็คืออาหารตี้เป๋นประโยชน์กับตั๋วเฮา เฮากิ๋นข้าวถูกหลักห้าหมู่อย่างหมอเปิ้นว่า มันก็อุดมสมบูรณ์ ส่วนอาหารตางจิตตางใจ๋ก็อย่างอาตมาภาพได้นำมาหื้อศรัทธาญาติโยม หื้อจิตใจ๋อี่ป้ออี่แม่ ต้านผู้ฟังของอาตมาภาพนั้น ได้มีก๋ำลังอก ได้มีก๋ำลังใจ๋ สู้ต่อภาวะโลกปัจจุบันนี้ต่อไป เพราะฉะนั้นศรัทธาญาติโยม อาตมาภาพเป๋นก๋ำลังใจ๋ เพราะฉะนั้นอาตมาภาพเลยนำหลักธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น มาอู้มาเอ่ยเป๋นก๋ำลังอกก๋ำลังใจ๋ยังศรัทธาหมู่เฮาต้านตังหลาย ต้านตังหลาย ความปรารถนาของคนเฮานั้นน่ะ ทุกคนนั้นบ่เหมือนกั๋น ศรัทธาญาติโยม แต่ความปรารถนาของคนเฮานั้นโดยส่วนมาก โดยส่วนนักเนี่ยมีอยู่สามประก๋านด้วยกั๋น โดยส่วนนักส่วนมากมีอยู่สามประก๋าน ก็มีนึ่ง ขอหื้อเฮานะจงได้สมบัติเข้าของเงินทองเครื่องใจ๊ เค เครื่องอำนวยความสะดวกสมควรเถิด ทุกคนน่ะก็จะปรารถนาแบบเนี้ย ศรัทธาญาติโยม ข้อตี้สอง ขอหื้อเฮาน่ะจงมีสุขภาพแข็งแรง อย่าได้มีโรคภัยไข้เจ็บใดๆ เกิดขึ้นกับตั๋วเฮา ข้อตี้สาม ขอหื้อเฮาน่ะจงเป๋นคนเฉลียวฉลาดเพียบพร้อมด้วยสติปัญญา อย่าได้หลงลืม สามารถแก้ไขปัญหาได้ดีเถิด เนี่ย ทุกคนเนี่ยจะปรารถนาเยียะสามข้อด้วยกั๋น ศรัทธาญาติโยม แต่บัณฑิตนักปราชญ์ต้านก็สอนหื้อเฮาฮู้ว่า อย่างตี้อาตมาภาพว่า ขอหื้อเฮาจงได้สมบัติข้าวของเงินทอง เครื่องใจ๊อำนวยความสะดวกสมควรเถิดนั้น บัณฑิตนักปราชญ์เปิ้นก็สอนว่า ถ้าอยากได้อย่างอั้นก็จงฝึกหัดเป๋นคนมีจิตใจ๋เอื้อเฟื้อเผื่อแผ่แบ่งปันแก่คนอื่น เนี่ย สมมุติว่าเฮาปรารถนาข้าวของเงินทองเครื่องใจ๊ เครื่องอำนวยความสะดวกสบายเนี่ย บัณฑิตนักปราชญ์เปิ้นก็สอนหื้อเฮาว่า ถ้าอยากได้แบบนั้นจงฝึกฝนหัดเป๋นคนมีจิตใจ๋เอื้อเฟื้อเผื่อแผ่แบ่งปันแก่ผู้อื่น เนี่ย ศรัทธาญาติโยมตังหลาย ว่าแบ่งปันก็อย่างตะวาเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ เกิดภัยธรรมชาติเกิดขึ้น ศรัทธาญาติโยม หมู่เฮาต้านตังหลาย เกิดขึ้นแล้ว โอ้ เฮาก็ใจ๊หลักเมตต๋าจ้วยกั๋น จ้วยกั๋นเอื้อเฟื้อเผื่อแผ่หื้อคนตี้มันได้ฮับความตุ๊กข์ความตนา หลักขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นเปิ้นก็ได้ตรัสว่า นั่นก็คือหลักพรหมวิหารตังสี่ คือหลักเมตต๋า คนเฮาต้องมีหลักพรหมวิหารตังสี่ นั่นคือมีอะหยัง มีเมตต๋า กรุณา มุทิตา อุเบกขา ต้านตังหลาย นะ คนเฮานั้น บัณฑิตเปิ้นก็จึงว่าหื้อเฮานั้นฝึกหัดเป๋นคนตี้มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่แบ่งปันแก่คนอื่นตี้ตกทุกข์ได้ยาก นั่นก็คือหลักพรหมวิหารตังสี่ นั่นก็คือเมตต๋า กรุณา มุทิตา อุเบกขา อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย เมตต๋าก็คือเมตต๋าหื้อเปิ้นนั่นน่ะ เปิ้นตกทุกข์ได้ยาก เฮาก็คือเมตต๋าจ้วยเหลือต๋ามก๋ำลังศรัทธาของเฮา กรุณาก็คือ โอ้ เปิ้นตุ๊กข์ เฮาก็ไปเตื่อมไปแท่งเปิ้น มุทิตา เปิ้นได้ดิบได้ดี เฮาก็พลอยยินดี อย่างวันตี้ 7 เนี่ย ต้านตังหลาย ครูบาอาจ๋ารย์เปิ้นก็จะได้เลื่อนยศเลื่อนอันนั้นเนาะ เฮาหมู่เฮาต้านตังหลายเป๋นลูกศิษย์ลูกหา ก็เฮาก็พลอยยินดีสาธุตวย มันก็จะเป๋นบุญเป๋นกุศลกับตั๋วเฮา หมู่เฮาต้านตังหลาย อุเบกขาถ้ามีในตั๋วเฮาแล้ว อี่ป้ออี่แม่ เรื่องราวตี้อี่ป้ออี่แม่จั้งได้ยินได้ฟังกั๋น เรื่องราวตี้เฮาจั้งได้ยินได้ฟังกั๋น เรื่องบ้านนั้น เรื่องบ้านนี้ เรื่องตุ๊เจ้าออกจากนั้นนี้พ่อง ต้านตังหลาย เฮาก็อุเบกขา เปิ้นเล่า เปิ้นลือเนี่ย เฮาก็หื้อหมั่นพิจารณาว่า โอ้ เฮาต้องเอาหลักธรรมนะมาพิจารณา ว่าตี้เปิ้นเล่าหื้อมันเป๋นความจริงก่อ บ่ใจ้ว่าเตืองไปตวยเปิ้น บ่ใจ้ ศรัทธาญาติโยม หัวลู่ หูลู่ไปตวยเปิ้น เอ๊ะ บ่ใจ้ เฮาต้องมีอุเบกขา ว่า เอ๊ะ มันจะแต๊ก่อ เฮาก็ต้องใจ๊หยัง ใจ๊ตั๋วปัญญา ต้านตังหลาย เปิ้นเล่า อี่ป้ออี่แม่ก็จะหัน โอ้ ในทีวีกา ในมือถือกา หั้นหั้นเป๋นหั้น นี่นี่เป๋นอย่างอั้น เรื่องนั้นตุ๊เจ้านั้นไปทำเรื่องนั้น เพราะฉะนั้นคนดีก็ยังมีนักอยู่ ศรัทธาต้านตังหลาย เพราะฉะนั้นหมู่เฮาต้านตังหลายเปิ้นจึงบอกว่า ถ้าเฮาอยากได้นั้น จงฝึกหัดเป๋นคนมีจิตใจ๋เอื้อเฟื้อเผื่อแผ่แบ่งปันหื้อกับคนอื่นตี้ตกทุกข์ได้ยาก นั่นก็คือหลักพรหมวิหารตังสี่ตี้อาตมาภาพได้นำมาบอกมากล่าวหื้อศรัทธาญาติโยมหมู่เฮาต้านตังหลาย ข้อตี้สองเปิ้นว่า ขอตี้เฮาจั้งปรารถนาว่า ขอหื้อเฮาจงมีสุขภาพแข็งแรง อย่าได้มีโรคภัยไข้เจ็บใดๆ มาเบียดเบียน บัณฑิตนักปราชญ์เปิ้นก็สอนว่า อยากมีสุขภาพแข็งแรงปราศจากโรคภัยไข้เจ็บ จึงเฝ้าระวังก๋าย วาจ๋า อย่าได้เบียดเบียนผู้อื่นหื้อได้เจ็บแค้น หื้อได้เดือดร้อนเนี่ย ต้านตังหลาย นั่นก็คืออย่างต้านตังหลาย ก็เปิ้นก็หื้อเฮาเนี่ยฮักษาศีล ฮักษาหลักธรรมไว้ ต้านตังหลาย เมื่อเฮานั้นได้ไปใจ๊วาจ๋าไปเบียดเบียนผู้อื่นหื้อตกทุกข์ได้ ได้เดือดร้อนกับตั๋วเฮา นั่นเวลาโรคเหล่านี้มาเบียดเบียนเฮาก็นึกเถิง ต้องนึกเถิงเรื่องกรรมมาไว้ต้านตังหลาย กรรมนั้นก็มีอยู่สามประก๋าน กายกรรม วจีกรรม มโนกรรมเนี่ย กายกรรมเนี่ยก็เป๋นเรื่องธรรมดา เฮาก็นึกเถิงเรื่องกรรมนั้นเป๋นตี้ตั้งต้านตังหลาย คนเฮานั้นเกิดมาจะต้องพบเจอกับกรรมใผกรรมมัน แล้วแต่บรรดาหมู่เฮาต้านตังหลายจะได้เจอกั๋น ทุกคนนั้นเกิดมาจะมีความสุขสบายตลอดไปนั้นก็หาได้ยาก แต่เฮานั้นก็หนีกรรมบ่ป๊น ศรัทธาญาติโยม หนีเงินหนีทอง หนีหนี้หนีสินยังป๊น แต่เฮาหนีกรรมเนี่ย บ่ตึงบ่ใค่ป๊น ศรัทธาญาติโยม จะไปอยู่ตี้ไหนก็ต๋าม จะไปอยู่หั้นก็ต๋าม ไปอยู่ตี้นี่ก็ต๋าม บ่ตึงหนีบ่ป๊น อี่ป้ออี่แม่ เพราะกรรมนั้นจะต้องติดต๋ามตั๋วเฮาไป อาตมาภาพเป๋นก๋ำลังใจ๋หื้อกับคนตี้ตกทุกข์ได้ยาก มีเรื่องอะหยังมาเบียดเบียนก็ดี ร่างก๋ายบ่อุดมสมบูรณ์ เป๋นโรคภัยไข้เจ็บมาเบียดเบียนก็ดี อาตมาภาพเนี่ยเป๋นยาใจ๋หื้อศรัทธาญาติโยมเน่อ เป๋นก๋ำลังอกก๋ำลังใจ๋หื้ออี่ป้ออี่แม่ ศรัทธาคนใดเจ็บตี้ไหนปวดตี้ไหน วันนี้ได้สวดเถิงอาตมาภาพแล้ว ขอหื้อโรคภัยไข้เจ็บหื้อมันหนีห่างไป ภัยธรรมชาติตี้จะเกิดขึ้นในวันข้างหน้าก็คือมันหนีไปไก๋ๆ ตี้ไปตี้คนตี้บ่อยู่บ้านอยู่จองปู้น หนีไปไก๋ๆ บ่หื้อมาเข้าในบ้านในจองเฮา หื้อไปอยู่ในป่าหิมพานต์ตี้มันไปบ่เถิงปู้น บ่ต้องหื้อความเกิดความเสียหายเกิดขึ้นในบ้านในเมืองในหมู่บ้านของเฮาต่อไป ด้วยบทคุณของพระพุทธเจ้า พระธรรมเจ้า ตี้อาตมาภาพ พระสังฆเจ้าตี้นำศรัทธาญาติโยมน่ะสวดตะกี้ไป ข้อตี้สามว่า ขอตี้ความปรารถนาของเฮาจงเป๋นคนเฉียวเหลียวฉลาดเพียบพร้อมด้วยสติปัญญา อย่าได้หลงลืม สามารถแก้ไขปัญหาชีวิตได้ ปัญหาชีวิตของคนเฮาเนี่ยมีกั๋นกู้คน อี่ป้ออี่แม่ แต่บัณฑิตนักปราชญ์เปิ้นบอกว่า ถ้าอยากเป๋นคนหลักแหลม บ่ขี้หลงขี้ลืม บ่ถูกหลอกถูกต้ม หื้อหมั่นฝึกก๋านไหว้พระสวดมนต์ เจริญเมตตาภาวนา ฟังเทศน์ฟังธรรมบ่อยๆ แล้วความปรารถนาของท่านจะสมหวังในเวลาบ่นาน ลองดูเอาเน่อ เปิ้นว่าอี้ บัณฑิตนักปราชญ์ ศรัทธาญาติโยมตังหลาย ว่าเฮาจะหื้อเฮาบ่ถูกต้มนะ ก๋านถูกต้มเป๋นเรื่องธรรมดา ศรัทธาญาติโยม อาตมาภาพก็ยังโดนโดย ศรัทธาญาติโยม ขนาดอยู่ในวัดอะ อยู่ในวัดยังโดนนะ ศรัทธาญาติโยม เพราะว่าบางครั้งก๋านตี้มันมาต้มมาตุ๋นเฮาเนี่ย เฮาโตยมันบ่ตัน ศรัทธาญาติโยม แต่เฮาต้องใจ๊สติปัญญาของเฮา อาตมาภาพก็อยู่ยังโดนนะ ระวังเน่อผู้เฒ่านะ ศรัทธาญาติโยม อาตมาภาพเกยเล่าหื้อศรัทธาวัดหนองเหียนฟังแล้วว่า โอ้ บ่าเดี่ยวเนี่ยมาทุกรูปแบบ แต่ศรัทธาญาติโยม อยู่บ้านอยู่จองก็จะมาเปิดประตู๋บ้านประตู๋จองไว้ เพราะว่าบางครั้งคนลูกหลานเฮาบ่อยู่เนี่ย ศรัทธาญาติโยม ไอ้หมู่ตี้มันต้มตุ๋นนี่ไม่มาต๋อนปู้น ต๋อนตี้เปิ้นบ่อยู่บ้านละคนเฒ่าไว้ปู้น วันนั้นอาตมาภาพว่าฉลาดนะ ศรัทธาญาติโยม ยังถูกต้มเนี่ย เป๋นเรื่องธรรมดา อาตมาว่า อ๋อ เป๋นเรื่องธรรมดา แต่เฮาต้องใจ๊ปัญญา อันนี้แหละศรัทธาญาติโยม เพราะฉะนั้น อี่ป้ออี่แม่นั้นก็ต้องเอาบุญกิริยาวัตถุสามมาวัด เอามาไว้ในตั๋วเฮา นั่นก็คือตานะ ศีละ และภาวนา บุญสำเร็จด้วยก๋านหื้อตาน บุญสำเร็จด้วยก๋านฮักษาศีล บุญสำเร็จด้วยก๋านภาวนา ตั้งแต่แล้วเฮาก็ถึงเกิดปัญญาขึ้น เพราะฉะนั้นอาตมาภาพก็ได้ใจ๊เวลาอู้จ๋ากับศรัทธาญาติโยมมณฑาทิพย์ แล้วก็มาแวะตี้นี่ ก็ยังนึกเถิงอาตมามาแวะอยู่ อนุโมทนาสาธุโตย ก็ขอบุญก๊ำบุญจูของกับปี้น้องคณะศรัทธา วันนี้ก็บ่ได้อยู่เน่อศรัทธาญาติโยม วันนี้จะไปสวดมนต์ตานมาเนี่ย พุทธาภิเษกเหรียญ ก็ตี้วัดใหม่หนองหอย ศรัทธาญาติโยมก็จะต้องไป ตะวาก็ไปตัดลูกนิมิตตี้วัดป่าสันติสุขของธรรมยุต ศรัทธาญาติโยม ก็อาตมาภาพก็ไปต๋ามตี้ศรัทธาเปิ้นได้มาบอกมากล่าวนะ ตี้ได้มาอู้มาจ๋า ศรัทธาญาติโยมมีก๋านมีงานจะบอกหื้ออาตมาภาพไปร่วมกิ๋นร่วมตานก็เจิญได้ ว่าอาตมาภาพไปได้ไปหื้อกู้ตี้กู้แห่ง ว่าไปหมดศรัทธาญาติโยมเนาะ ก็เพราะฉะนั้นก็อาตมาภาพก็อนุโมทนากับเจ้าภาพตี้จะเตสน์ธรรมจะต๋าปี๋เกิด วันนี้ปี๋เสือเน่อ ปี๋ขาน ปี๋ยี ก็ธรรมจื้อว่าธรรมสุธนู เจ้าภาพก็นายอานนท์ พิวงศ์ บ้านชัยปราการ แม่ทารพ แม่บัวเรียว วงศ์เติง นายจิรกร นางสาวจิตรรัตดา พิทองจา นายปิยพันธ์ บ้านเหล่าจาวใต้เป๋นเจ้าภาพก็ แหมกำเจ้าภาพก็เตรียมน้ำหยาดปู้นเน่อ ก้อย 6 โมงก่อน อาตมาภาพยังบ่เตศน์เตื้อ ก็อนุโมทนากับศรัทธาญาติโยม อี่ป้ออี่แม่ทุกท่านทุกคนโตย และก็อาตมาภาพก็ประกาศขอบคุณศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องคณะศรัทธาตี้ได้ร่วมกั๋น ได้ติดทอง ปิดทองพระเจ้า ตี้อาตมาภาพมาอยู่ครั้งแรกของวัดหนองเหียง ศรัทธาญาติโยม เรียบร้อยแล้ว พร้อมกับสร้างรูปเหมือนหลวงปู่ครูบาอินทร์ จะตานในเดือน 9 เป็งเน่อ อาตมาภาพใจ๊รายก๋านนี้จื้อว่า ผู้ฟังมรดกธรรมกำเมืองของพระครูวรธรรมนาถ จะมากี่คนอาตมาภาพก็บ่ฮู้เน่อ เดือน 9 เป็งอะ เฮาแอ่วนี่แล้วศรัทธา แล้วไปจอมตองไปได้หลายตี้ มันพร้อมกั๋น แต่อาตมาภาพนี้จะสืบจะต๋าหื้อศรัทธาญาติโยมผู้ฟังรายก๋านของอาตมาภาพ จะนิมนต์ตุ๊เจ้ามาสืบจะต๋า แต่ก๋านรื่นเริงนั้นบ่มีเน่อ ศรัทธาญาติโยม จะทำบุญแต๊ๆ ต๋ามของอาตมาภาพ ก็เจิญอี่ป้ออี่แม่เดือน 9 เป๋งก็นัดกั๋นไว้หั้นเน่อ ขอบคุณศรัทธาตี้เปิ้นว่าจะมา โอ้ ขอบคุณโยม ชิลาวรรณนะจ๊ะ นะจ๊ะ ปุ้นตังหน้าปุ้นเน่อ โยมพิกูล ปัญชัย ตี้โทรมา ตี้เข้ามาเนาะ เอาละ ศรัทธาญาติโยมก็จะไปลืมเน่อ เดือน 9 เป๋งนี่นะ มาฮ่วมกับอาตมาภาพเนาะ จะมากี่คน บ่มีสักบาทก็มาสืบจะต๋าตวยกั๋นได้ ศรัทธาญาติโยมเนาะ เอาละเน่อ ศรัทธาญาติโยม ใผตี้จะอู้จะจ๋ากับอาตมาภาพก็โทรได้เน่อ โทรตี้ 082 885 7225 082 885 7225 แต่ว่าฝนตี้ไหน ลมตี้ไหนนัก ไปเห็บตกตี้ไหนก็อู้กั๋นได้เน่อ หรือว่าฟังจากตี้ไหน ขอว่า โอ้ แม่ฟังจากบ้านหั้น แม่ฟังจากบ้านนี่ บอกขึ้นตวยเน่อ ศรัทธาญาติโยมเนาะ ตาง ผอ. เปิ้นจะได้ฮู้ โอ้ เปิ้นฟังพระครูวรธรรมนักลอ เนี่ย เปิ้นก็จะหื้ออาตมาภาพอยู่กับศรัทธาญาติโยม ก๋านตี้ศรัทธาญาติโยมโทรมานี่นะ เป๋นก๋ำลังอกก๋ำลังใจ๋ผู้จัด และเปิ้นก็ฟังว่า โอ้ ตุ๊ต๋นเจ้าต๋นนี้มีคนฟังอยู่ ก็เปิ้นก็หื้อจัดต่อไป อาตมาภาพอยู่กับอี่ป้อแม่มาเมินนักแก่เนาะ ก็อยู่จ๋นตี้อี่ป้ออี่แม่จ๋นบ่ใค่ฟังเลยเน่อ เอ้า โทรมาแล้ว 082 885 7225 เอาสายแรก ศรัทธาญาติโยมเจริญพร แม่ติดต๋ามเน่อ แม่หยัง แม่ศรีวิไล ชัยโย ป่าลานดอยสะเก็ดเจ้า แม่อยู่ป่าลานดอยสะเก็ด แม่ศรีวิไลกา เจ้า แม่ศรีวิไล ดอยสะเก็ด เจ้า ดอยสะเก็ดนะแม่เนาะ เจ้า บุญยัง บุญรักษาแม่เน่อ เจ้า สาธุ สายต่อไป บุญรักษาปี้น้องดอยสะเก็ดมาละ อ้าว เจริญปอน แม่สายเจ้า ท่านพระครู อยู่แม่สายทองนะเจ้า แม่สายทอง โทรจากตี้ไหน บ้านห้วยกานเจ้า ห้วยกานเนาะ ได้ไหว้พระตวย ตวย โอ้ สบายใจ๋ ยินดีนะแม่เน่อ เจ้า อันฝนตกวันก่อนนะ เขามีแบบเห็บ มีตึงลมตึงอย่างนั้น อ๋อ ต้นไม้เขาก็ บุญรักษาแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว ศิลาพร สิทธิอำห้องละปูนเน่อ ได้ไหว้พระโดยท่านพระครู ได้แผ่เมตต๋าฟังท่านพระครู ตั้งเมื่อตี 4 มาแล้วเน่อเจ้า วันนี้ก็มีบุญแหมวันนึ่ง เจ้า มาก็จะได้ยินเสียงน้ำ เสียง กราบไหว้สาธุ เจริญปอน เอาสายต่อไป เจริญปอน ใผห้ามโทรตังเครื่องใหญ่เน่อ เจริญปอน เจ้า พระครู แม่หยัง สลาม อำเภอฝาง แม่หยังก่อ แม่สมศรี บ้านนาทาราม อำเภอฝาง โอ้ แม่สมศรีเนาะ เจ้า ฝางปู้นเนาะแม่เนาะ เพราะว่าวันตี้เปิ้นจะไหว้พระ เปิ้นก็เป๋นวัน โอ้ ยินดีนะแม่เน่อ เจ้า บุญรักษา เอาปี้น้องฝางมาแล้ว อ้าว ต่อไป ตี้จะปี้น้องใด อ้าว เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หยัง ถ้ำตับเตาเจ้า แม่ผาน แม่ผาน เจ้า ถ้ำตับเตา ชัยปราการ ฝนตกก่อ ฝนตกแต่เจ๊า ม่วนดีโท้ เออ ยินดีนะ ฮักษาสุขภาพนะแม่เน่อ แล้วสายประกันมาแล้ว ต่อไป สายต่อไป เจริญปอน ไหว้สาครับท่านพระครู โอ้ ปี้น้องน่าน ปี้น้องน่าน ครับ ชัดเจนดีเลยครับเนอะพระครู ฟังโตยสวดโตยโล มีอันนำความดีดีเนาะ ได้เทศน์ได้สวดได้หยังมันก็สว่างใจ๋ดีครับ บุญรักษาปอนเนอะ ครับ ก๋ำลังใจ๋ท่านพระครู ขอครูดีมีสุขเนอะครับ บุญรักษา แก่เฒ่าแก่บอกมา เออ ผู้สุขการต่อไปครับ เจริญปอน สายต่อไปน่านมาแล้ว เจริญปอน ไหว้สาท่านพระครู แม่หยัง พัดพรอยู่เจ้า แม่หยังก่อ พัดบุญตุ๊แซ่ฝางเจ้า แม่พัดฝาง โอ้ ฟังเนาะแม่เนาะ อยากมาบันบนชัดเจนดีนะเจ้า อ๋อ บุญรักษาเนอะ วันตี้ 24 นี้ท่านพระครูจะขึ้นมาเมืองฝางเหรอเจ้า ก็วันตี้ 24 เนาะ ผ่อกั๋นเนอะแม่เนอะ ได้ไปตวยเปิ้น เออ ได้แต่ไปจะไปแม่เนาะ เจ้า เจ้า ไหว้สานะเจ้า เจริญปอน ปี้น้องฝางมาแล้ว วันตี้ 24 เป๋นวันเกิดหลวงพ่อ เจริญปอน เจริญปอน อุทยานครับ อุทยาน โอ้ หลวงพ่อ หลวงพ่อกิจ เออ จ๋ำแม่นเนาะ เออ จ๋ำแม่น จ๋ำแม่น วันนี้ฝนตกก่อ ฝนตกก่อ หลวงพ่อกิจ ไม่ตกนะ อ๋อ อากาศก็ปกติหน่อยนึง อ้าว ถ้ามีโอกาสจะไปแวะเอี่ยวหาเนอะ ครับ ครับ บุญรักษา สายต่อไป หลวงพ่อกิจกับเปิ้นตุ๊เจ้าก็ยังฟังนะ เจริญปอน เจ้า แม่อยู่ไหน แม่ดวงดีเจ้า แม่ดวงดี ดวงดีน้ำรัดแม่นก่อ เจ้า เจ้า แม่ดวงดีน้ำรัด เออ นะ แม่ดวงดีต้องโทรมานี่ ถ้าปิดวิทยุต้องโทรมาตั๋วนี้ น้ำรัด เจ้า น้ำรัด น้ำรัด เออ ลูกเจ้าเด้อ โอ้ย ตื่นแต่เจ๊าแล้วเจ้า อ๋อ ตื่นตั้งแต่เจ๊าแล้วเนาะ ฟังท่านพระครู โอ้ ม่วนเจ้า ม่วนดีเนาะ ฟังติ๊กๆ นะแม่เนอะ เจ้า ฟังติ๊กๆ ก็เดี๋ยวก็เป๋นกระจวนลูกจวนหลานแม่แอ่วแหกำเนอะ เจ้า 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 บุญรักษาแม่เนอะ เจริญปอน อ้าว ต่อไปเจริญปอน สายต่อมา 0828857225 ใผจะโทรก็โทร เดี๋ยวอาตมาจะเตสน์ธรรมแล้วนะ อันนี้เปิดโอกาสให้สายรอบแรก อนุโมทนากับแม่ศรีวิไลดอยสะเก็ด เปิ้นว่า โอ้ ฟังพระครูก็ม่วน ม่วนดีละ แม่สายทองห้วยก้าน แม่สุขแก้วศรีเตี้ย นี่ติดต๋ามตลอด แม่สมศรีฝาง นันตารามฝาง โอ้ แม่พันธุ์ชัยปราการ แม่พันธุ์ชัยปราการ น่าน ป้อหนานประเสริฐ แม่พัดฝาง ก็อนุโมทนาสาธุเนาะ วันตี้ 22 ถ้ามีโอกาส 24 ถ้ามีโอกาสจะไปร่วมเนาะ หลวงพ่อประกิต หลวงพ่อกิต ปุ้น ตางเจียงดาวปุ้น และก็แม่จงดี น้ำรัด ศรัทธาญาติโยม ก็อนุโมทนากับแม่จงดีเนอะ ใผจะโทรก็โทรได้อยู่ เอ้า ถ้าสองสามสายก็โทรเข้ามาได้อยู่ อนุโมทนาผู้ตี้เข้ามาโทร แม่บรรเย็น บุญทวงศ์ 0828857225 ศรัทธาญาติโยม 0828857225 เอาโทรมาเนอะ อาจจะโทรยากหน่อยนะ โทรเข้ามาเนอะ ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ปี้น้อง ตังดอยหล่อเป๋นจาใด ตังบนดอยเป๋นจาใด ตังแม่ริมเป๋นจาใด เอาโทรเข้ามาได้เนอะ 0828857225 วันนี้กิ๋นข้างน้ำข้างงายก็บ่ค่อยได้อยู่นะ ศรัทธาญาติโยม เป๋นวันติ๊ด โอ้ ติ๊ดแล้วอยู่ ศรัทธาต่างบ้านต่างจองก็ไปแอ่วหาด โอ้ ก็ดี ศรัทธาญาติโยม ลูกหลานได้อยู่วันติ๊ด แต่วันนี้บ่ได้อยู่นะ ศรัทธาญาติโยม จะไปพุทธาภิเษกสวดมนต์ตานอยู่ งานเข้ามาใหม่ ศรัทธาญาติโยมเนาะ ขณะนี้เวลาตี 5 แล้วเนอะ ศรัทธาญาติโยม ใผบ่โทร อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม จะปิดโทรศัพท์ก่อนนะ ปื้อโทรบ่โทรแล้ว ก็อนุโมทนากับเจ้าของสถานีวิทยุเนอะ ศรัทธาญาติโยม ฮับตั้งแต่เวลาตี 5 นี้เป๋นต้นไป อาตมาภาพนี้ลากยาวไม่มีการพัก เนี่ย ไม่มีการหยุดพักโฆษณา บ่มีการขายยานะ ศรัทธาญาติโยม จะอู้ไปเรื่อยๆ อนุโมทนากับศรัทธาตี้โทรเข้ามา 0828857225 เอ้า เจริญปอน เจริญปอน เจ้า แม่หยัง แม่ป๋าบ้านทาหลายสาย แม่ป๋าบ้านทาหลายสาย ลำปูนนะแม่เนาะ เจ้า อ๋อ แม่ป๋า อำเภอแม่ทาเนี่ยเจ้า โอ้ ทาหลายสาย โอ้ ฝนตกอะแม่ ตกอะ อ๋อ โต๊ะคำลำวงต่างหาก เออ เปิ้นมีงานกา เจ้า โอ้ แม่ ปางเทาะอันเนี่ย เปิ้น เปิ้น ปางเทาะอันพระธาตุ อ๋อ แม่บ่ไปแอ่วกั๋นตะคืนน่ะ บ่ไปเจ้า เออ บ่ไป ฟังตุ๊เจ้าม่วนกว่าเนาะ เจ้า เออ บุญรักษาแม่ทา แม่ปาเน่อ เจ้า บุญรักษา เอ้า สายต่อไป เอ้า เจริญปอน นมัสการเจ้า ฟังอยู่เจ้า แม่หยัง สุแก้ว แม่สุแก้วอยู่ตี้ไหนแม่ อยู่ศรีโพธารามเจ้า ศรีโพธารามนี่สารภีนะแม่เนาะ เจ้า อ๋อ สารภี ฟังแต่เจ๊ามาเนาะแม่เนาะ เจ้า ฝนตกก่อแม่ ฝนตกน้อยเดียวเจ้า บุญรักษา ฝนตกน้อยเจ้า แม่รักษาสุขภาพเน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน แหมสองสาย เจริญปอน เจ้า แม่หยัง อยู่ไหน อยู่ดอยสะเก็ดเจ้า ดอยสะเก็ด แม่จื้อหยัง แม่จันทร์สมเจ้า แม่จันทร์สม ดอยสะเก็ด โทรมาบ่อยกา มันโทรมากี่เตื้อแล้วแม่ เจ้าตัวเนี่ยน่ะ บ่ได้โทรมาเตื้อเจ้า โอ้ สายใหม่เนาะ ครั้งแรกมันโกรธกว่ากัน เออ ก็อาตมามาวันติ๊ดแต่แม่จันทร์สม เอาเถอะ วันติ๊ดก่อนเจ้า เอามาก็วันติ๊ด 7 วันมาเตื้อเดียว จะออกอยู่ตี 4 7 วันมาเตื้อเดียว ถ้าแม่ตั้งใจ๋ฟังนะ แม่ฟังกู้ต๋นเนี่ยก้า แม่ฟังบ่อยก้า เอาฟังบ่อยเจ้า แต่บ่ได้โกรธเจ้า อ๋อ แม่ฟังอาตมาวันติ๊ดนี่จ๋ำเสียงได้เนาะ เจ้า อ๋อ ฟังแล้วเป๋นจาใด เอาแม่จันทร์สม อ๋อ มาครั้งแรก เจ้า มาครั้งแรก เออ ฟังแล้วเป๋นจาใด เออ เจ้า จื้อหยังเจ้า ฮะ จื้อหยังเจ้า จื้อ จ๋ำบ่ได้ จื้อพระครูวรธรรมนาถ ครู วรธรรมนาถ เดี๋ยวๆ ไปจดก่อนเนาะ เออ เออ พระครู วรธรรม อ๋อ วรธรรม มนาถ มนาถ วัดหนองเหียงเน่อ วัดหนองเหียง เออ วัดหนองเหียง สันติสุขเอ๊ะ อ๋อ เจ้า ดอยหล่อ ดอยหล่อ อยู่ดอยหล่อ ดอยหล่อ เออ อ๋อ เจ้า เจ้า เออ ถ้ามาก็มาชดเช็ดแม่เอียดตางนี้เน่อ เจ้า บุญรักษาแม่เน่อ เจ้า แม่จันทร์สม ดอยสะเก็ด อ้าว ไม่หมอ อ้าว ปี้น้องดอยสะเก็ดฟังเนาะ เอา เจริญปอน โอ้ โอ้ มาบ่าเดี่ยว เออ อยู่ละปูน หมอละ แม่เสาหลักอยู่ไหน เออ เออ อยู่บ้าน นึกว่ามาตวยกั๋น นี่ก็เตื้อหันตวยกั๋นเหรอ เออ ยินดีเน่อ แม่ศรีธรเน่อ เจ้า ไหว้สาเจ้า เจริญปอน เอ้า ศรัทธาญาติโยม จบแล้วเน่อ เอาแม่ศรีธรมา เออ แม่หมอหั้น จะเกินเวลาอาตมาแล้ว เอ้า เจริญปอน ไหว้สาเจ้า แม่หยัง วันนี้น้ำบ่อหลวงมันดับ ดับ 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 เออ ต้อง เจ้า ต้องไปแถมตี้นึ่ง ไปของอันต้นแหนหลวงอะ ต้นแหนน้อย ต้นแหนหลวงเนี่ย เจ้า บ้านทุ่งเรดิโอ เจ้า เออ ไปเน่อ ตั้งแต่เช้าอะ เออ อันนี้เปิดของบ้าน อันนี้ไป ตี้ของตี้ต้นแหนหั้นเน่อ เจ้า เออ ยินดีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน อ้าว แม่หมอหั้น เจริญปอน เจ้า ท่านพระครู แม่หยัง แม่หลงกะ แม่ติ๋มอยู่บ้านอุโมงค์นะเจ้า เออ แม่ติ๋ม เสียงมันคล้ายๆ กั๋น แม่ติ๋ม ละปูน เน่อ ละปูนเนาะ เจ้า ยินดีแม่เน่อ เออ ได้อาตมาเตศน์ธรรมแล้ว ฟังธรรมต่อเน่อ เจ้า สาธุเจ้า เจริญปอน เอ้า อาตมาหาปิดโทรศัพท์ก่อนเนาะ เอาปิดโทรศัพท์เลย ไม่ใช่สูงก่อน เอาปิดโทรศัพท์ไปเน่อ บ่ต้องโทรแล้ว แหมกำก็จดไว้ 0828857225 เน่อ โอ้ ทิติภา ทิติภา จักรแก้ว เอาเข้ามา เอาปูน หั้นพระครูใบติกาพรชัยเข้ามา อนุโมทนากับปี้น้อง แม่อุ๊ยปาทา ลายสาย บ้านทา แม่สุขแก้ว สารภี แม่จันทร์สม ดอยสะเก็ด แม่ศรีธร ชัยปราการ แล้วก็แม่ติ๋ม อุโมงค์เน่อ ละปูนเน่อ อนุโมทนาสาธุโดย บุญรักษาเน่อ เอาละ ศรัทธาต้านเจ้าภาพ อาตมาภาพจะเตศน์ธรรมแล้วเน่อ เตศน์ธรรมแล้ว เตศน์ธรรม ตี 5 แล้วเน่อ ศรัทธาญาติโยม โอ้ อนุโมทนาขอบคุณเจ้าของสถานีวิทยุก่อน ก็หมายมีสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 จอมตอง เจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุของคณะสงฆ์อำเภอฝางวัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน FM 103.75 และสถานีวิทยุเสียงธรรมจากวัดจาน FM 103.50 อำเภอกัลยาณิวัฒน์ จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.7.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีวิทยุเสียงใสเรดิโอ ต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมืองเจียงใหม่ และสถานีวิทยุต้นน้ำ ชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุดินแดนถิ่นล้านนา น้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุล้านนาเรดิโอ สบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาเทคโนโลยีการจัดการ กพห แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ FM 99.50 ขออนุโมทนาสาธุตวยเน่อ เอาละ ศรัทธาญาติโยม ก็หมายมีโยมแม่ปันปัญญาตี้เข้ามาเน่อ อนุโมทนาเน่อ เอ้า ตั้งอกตั้งใจ๋ฟังธรรมจะต๋าปี๋เกิด ปี๋นี้เป๋นปี๋เสือเน่อ ปี๋ยี ปี๋ขาน ธรรมจื้อว่าสุทธนู เจ้าภาพในวันนี้ก็หมายมีนายอานนท์ พิวงศ์ชัยประการ แม่บัวเรียว วงศ์เติง นายจิตรกร นางสาวจิตรดา นายปิยพันธ์ พิทองจา บ้านเหล่ายาวใต้ บ้านโฮ่ง จังหวัดลำปูนเน่อ เอาละ ตั้งอกตั้งใจ๋ฮับฟัง จื้อว่าปี๋เกิดปี๋ขาน จื้อว่าสุทธนู ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิทัง กะตะ สัตตะ เจตะวะเน วิหะรันโต ปะปะรัง อะนัง ปะกะเตเส สัตตะโว ดูราสะโพธิสัตว์ตังหลาย สัตตะ อันว่าพระพุทธเจ้าแห่งเฮา เมื่อยังสถิตสำราญในสถานป่าเจตวันอาราม ประกอบปรารภ เปื้อกระตำบุญหื้อเป๋นเหตุแก่ธรรมเทศนา โดยอิทธาเตจะ วันนึ่งก็มีเจ้าภิกขุตังหลายก็มาอุจจายังคุณแห่งพระพุทธเจ้าว่า อาวุโส พ พระก็ปรารภเปื้อกระตำบุญ หื้อเป๋นเหตุแก่ธรรมเตสนา อิตาเตนะ ก็ดีนะ ลวดออกบวชต๋นเดียวก็ผจญแป๊ยังหมู่พญามารเสนามานะ โดยบารมีแห่งต๋นก็มีแล ปุตตะเจ้าได้ยินกำถ้อยกำอันนั้น โดยโสตวิญญาณแห่งต๋นก็เสด็จลีลาออกธรรมศาลา แล้วจะถามว่า ภิกขเว ดูราภิกขุตังหลาย อันมาเจียรจากั๋นโดยกำอย่างใด อัญจาภิกขุต๋นสลาดจึงกล่าวว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลายก็มาอู้กั๋นกำดังนี้จะแล พระพุทธเจ้าจึงกล่าวว่า ภิกขเว ดูราภิกขุตังหลาย ปางเมื่อพระตถาคตะบำเพ็ญบารมีในภาวะเป๋นพระพุทธเจ้าก็ปะแป ในกาลบัดนี้ก็เป๋นอัศจรรย์แต๊แล ปางเมื่อก่อนกูได้เป๋นเจ้าสุทธานุ ก็สั่งสอนยังมัคคัตตยักษ์ ก็เป๋นอัศจรรย์นักแล ยามนั้นเจ้าภิกขุต๋นสลาดจงยกมือไหว้ เอาธรรมเตสนาพระพุทธเจ้าอั้นแล พุทธเจ้าจึงเตสนาว่า อตีเต กาเล ในกาละครั้งนึ่ง เจ้าสุทธานุต๋นประเสริฐก็เสด็จไปสู่สำนักพญายักษ์ มัททราชยักษ์ เปื้อจักเตสนาสั่งสอนหื้อศีลห้า เปื้อหื้อหายพิษอันร้ายดังอั้น เข้าไปสู่สำนักแห่งพญายักษ์แล้ว กันว่ายักษ์ผู้นั้นอันโพธิสัตว์เจ้าก็สะดุ้งตกใจ๋ กั๋วมันกัดนิ่งใจ๋ว่า ผู้ข้ามาสู่ตี้นี้เป๋นพญาอินทาหรือเป๋นโพธิสัตว์เจ้า จึงกล่าวว่า ดูราพญายักษ์ อันเฮานี้บ่ใจ้เตวดาคนสามัญนา ผู้อื่นเอาจื้อว่าสุทธานุมาสำนักแห่งต้าน จึงมาเตสนาสั่งสอนต้านหื้อมีศีลห้าว่าอั้น ก็กล่าวว่า ดูราพญายักษ์ ตังอันว่าจุตังรักษาศีลนาห้าประก๋านนี้เต๊อะ ตี้นั้นพญายักษ์จึงถามว่า ดูราเจ้าต๋นบุญสีลัง อันว่าศีลห้านั้นเป๋นดังจะดือ มหาสัตว์เจ้าจึงกล่าวว่า ดูรา มหายักษ์ ต้านจุ่งตั้งใจ๋ฟังแล้วจ๋ำจื้อว่าเต๊อะ อันนึ่งปาณาติมา ปาณาติปาตา อันนึ่งอาทินนาทานา อันนึ่งกาเมสุมิจฉาจารา อันนึ่งว่ามุสา อันนึ่งสุราเมารา มหายักษ์ อันว่าศีลห้า ผู้ใดเว้นจากก๋านฆ่าสัตว์ตัดจีวิตตั๋วน้อยจีวิตน้อยใหญ่ ได้จื้อว่าฮักษาศีลนึ่งก็มีแล ปุคคละ ได้บ่ลักข้าวของแห่งต้าน อันนั้นก็อนุญาตแก่ตั๋วต๋น ได้จื้อว่ารักศีล ฮักษาศีล อาทินนานั้นแล บุคคลผู้บ่เล่นจู้ต้านผู้อื่นเป๋นศีลครบศีลสามแต๊แล บุคคละเว้นจากก๋านกำจุไล่อันหาประโยชนะบ่ได้ จื้อว่าฮักษาศีลถ้วนสี่ บุคคละผู้ใดฮักษาศีลเสพสุราดังอั้น จื้อว่าฮักษาศีลข้อตี้ห้า ยามนั้นโพธิสัตว์เจ้ากับปัญจศีลห้าแก่พญายักษ์ก็สมาทาน โพธิสัตว์เจ้าว่า อานิสงส์อันได้ฮักษาศีลนั้นจักเป๋นดังจะดือ มหาสัตว์เจ้าจึงเตสนาว่า ดูราต้านมหายักษ์ อานิสงส์ก๋านฮักษาศีลนะ เว้นจากก๋านฆ่าสัตว์ ดังอั้นบุคคลคือเกิดมาย่อมประกอบด้วยอังคาลักษณะถ้วนงามดี อายุมั่นยืนยาว อาเปียธิกังวลอันตรายบ่ได้ อันนี้ก็อานิสงส์ฮักษาศีลข้อตี้นึ่งก็ดี อันว่าสัตว์น้อยนั้นบุคคลาเว้นบ่ลักของคนผู้อื่น แม้นว่าเกิดในมาจาติใดปี๋ใด ก็มีสุขทุกเมื่อประก๋าน ก็มีเข้าของ บ่ฮู้อ่อมอายเป๋นฐานะแก่โจรอัปปะก๋าน ผู้ตาปะดุลได้เถิงสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว เป๋นอานิสงส์จากฮักษาอทินนานาเล่า บุคคลนาได้บ่เล่นจู้สู่เมื่อต้านผู้อื่น แม้นเกิดมาก็มีเนื้อตั๋วอันบริสุทธิ์ดีงาม อันเป๋นตี้ฮักแก่คนและเทวดาเจ้าตังหลาย ประกอบไปโดยวัตถุนานาต่างๆ บ่อ่อนได้ปา ก็บ่อ่อนได้ไปทุกขติสักเตื้อ โดยอานิสงส์ก๋านฮักษาศีล เว้นจากก๋านเล่นจู้เมียต้าน มุสาวาทา ดูราต้านมหายัง จุ่งฮักษาศีล อันว่ากำหาประโยชน์จะนะบ่ได้ แม้นว่าเกิด อันว่าเกิดจากกำปากกำจ๋าเจียรจ๋าม่วนนัก ตั๋วก็บริสุทธิ์ มีหน้าต๋าผมเขียวงาม เตจะอำนาจ ปะยามแม่นตี้ควรกั๋นยำแยงแก่คนและเทวดาเจ้าตังหลาย อันนี้ก็มีอานิสงส์ฮักษาบ่จุได้ มีสัจจะวาจา สุราเมรยะ ดูราต้านมหายักษ์ ต้านจุ่งฮักษาศีลตวนอาว่ากิ๋นสุรา บุคคลผู้ใดเว้นจากก๋านเสพสุรา บุคคลนั้นก็มีเข้าของสัมปตินักหนา บ่ฉิบหาย มีปัญญามากนัก สติก๋ำลังบ่หลงเหลือ อันนี้ได้ก๋านฮักษาศีลสุรา อิมัสสะเมงโลเก เย เจ ปุตตะโต สะมะเต อันว่าปุคคละผู้ใดในโลกนี้ แม้นว่าเป๋นแม่ญิงป้อจายก็ดี กะสมาทานเอาศีลห้าประก๋าน อันผุ่งนี้ก็จักมังปัญจขันธ์ไปนา อันต๋ายจากเมืองคนก็เอาต๋นไปเกิดสุคติเลิศเมืองสวรรค์ เสวยทิพย์สมบัตินักจะแล ไปลุนได้เถิงนิพพาน อาตุ๊กข์ในวัฏฏะสงสารเตี้ยงแต่บ่จะแล สัพพะทัสสะธัมมัง สุรักขิโต มะหัง โอเตสิรานี มหายักษ์ผู้นั้นได้ยินกำโพธิสัตว์เตสนาอานิสงส์ฮักษาศีลก็มีอานิสงส์มากนัก ก็มีใจ๋จมจื้นยินดี ก็กระทิงใจ๋ว่าฮักษา ควรแต๊ว่าอันกล่าวมหาสัตว์เจ้า ดูราปุริสะเจ้า อันว่าได้ยินกำกูข้าก็จมจื้นยินดีแลนา จ๋ำเนียรแต่ไปนา สัตว์ตั๋วน้อยตั๋วใหญ่ มดแมงปวกก็ดี เขาก็บ่จักกล้า เอวังปัตตาวัตตา ยักโข พญายักษ์กล่าวแล้วเต้าอั้น มหาสัตว์เจ้าก็ยินดี พญายักษ์จึงกล่าวว่า บุคคลนา ผู้เป๋นผัวเป๋นเมียฮักเปียงกั๋นดีดังอั้น หล่อนมีบุคคละผู้ใดนานา อย่ามากำจัดพลัดพรากจากกั๋น บุคคลผู้นั้นก็จักได้บาปหนักหนา ผู้จักเอานางอัจฉวะเมินแต๊จะแล แล้วมัตตยักษ์ก็เข้าไปสู่สำนักนางญิงแห่งต๋นว่าอั้น ดูรานางอัจฉวดี เจ้าสุตนูเป๋นผัวแห่งเจ้า เตจะเลิศ นางอัจฉจึงกล่าวว่า ปี้แห่งต๋นเจ้าสุตนูก็เป๋นผัวแห่งข้าแต๊แล พญายักษ์ได้ยินนา ฉะนั้นก็ไปสู่สำนักเจ้าสุตนู กล่าวว่า ดูราสัปปุริสะเจ้า ต้านจุ่งเอาเมียต้านนั้นจักหื้อแก่เจ้าบัดเดี่ยว เมื่อนั้นนางปัจจดีก็กล่าวซึ่งปี้แห่งต๋นว่า ดูราปี้เจ้า ข้านั้นคือแก่เจ้าสุตนู มีข้าอำลาปี้เป๋นเจ้าไปด้วยเตเจ้าสุตนู ปี้เจ้าจุ่งอยู่สวัสดี จุ่งฮักษาศีลอามิปาณาติบาตเป๋นต้นนั้น มหาสัตว์เจ้าก็เข้าในปราสาทด้วยกับนางมัจจดี อยู่ตี้นั้นเสี้ยง 2 วัน 3 คืน โพธิสัตว์เจ้ามัตตยักษ์ปัญจกังศิลัง โพธิสัตว์เจ้าก็มาตรัสเจ้าตั้งอยู่ในสิทธาแล้ว เจ้าก็เอานางวัจจดีนางกันตาเทวดีขึ้นขี่ม้า กะแก้วกับต๋น แล้วก็อยู่ไปหลังนะ จะนั่งอยู่ไปหน้า ส่วนโพธิสัตว์เจ้าอยู่ต้ามก๋างม้าแก้ว กาตรวจนั้นสยองสองจานขึ้นอากาศเหาะไปเถิงเมืองปาราณสี ลำดับบ้านน้อยใหญ่ตังหลายมากนัก ก็ไปรอดแห่งเมืองต๋น ก็ลงจากหลังม้าแล้วก็ปานางแก้วสองคนเข้าสู่ปราสาทแห่งต๋นนะ ตี้ก็มีแล ตถา ในกาละนั้น โพธิสัตว์เจ้าเอานางตังสองเป๋นอัคคมหาสีเทวีเป๋นใหญ่แก่ตังสนมตังหลายอกหมู่ ปานนางก็มีแล มหาสัตว์เจ้าก็เสวยราชสมบัติเต้าปัจจาในเมืองปาราณสี วัจจกันตังอาเอาต๋นไปเกิดในสวรรค์ก็มีวันนั้น อภิธัมมาเทสนัง อริตวา สัตตาสัพพัญญู พระพุทธเจ้าก็นำธรรมเทศนาอันนี้มาสำแดงแก่บรรดาสัตว์เจ้าตังหลาย ภิกขุโพธิสัตว์เป๋นต้น พุทธเจ้าสำแดงสัจธรรมตังสี่ประก๋าน สัจจะปันต้นในเมื่อแก้วธรรมตังสี่ดังอั้น ส่วนอันว่าบรรดาสัตว์เจ้าตังหลายก็เถิงธรรมาวิเศษต๋ามบุญสมภารแห่งต๋น กติติกั๋นแต่ก่อนก็มีอั้นแลนา ปุคคลา ยิ่งจายเกิดปี๋นี้ เจ้าธนูแล้วต๋ายเกิดในวัฏสงสารปางสุดซอยก็เอา อาศัยอยู่ใต้ต้นไม้มีผีเสื้อและงูอยู่เฝ้ารักษา อุจจาผีเสื้องูว่า ตถา ดูผีเสื้อและงูเอ๋ย อันอาศัยแห่งเจ้าตังหลายก็เปิงควร อย่าว่าเปียธิปันตวะกังวลบังเกิด ข้าขอสั่งอำลาไปก่อนไปโลนก็ได้ เปียเปียธิดังอั้น ข้าขอปู๋จาเครื่องนานาอุทิศแก่เจ้าตังหลาย สั่งอำลาเอาต๋นไปปฏิสนธิในต๊องแม่แห่งต๋น กาละปุคคละยิ่งจาย ผู้ใดเกิดปี๋นี้ จุฑาเจ้าเจ้าแห่ยอดต้านแห่งต๋นนั้น ก็สร้างธรรมสุทนุเป๋นต้าน ธรรมจตาได้สร้างศาลาเป๋นต้าน สมฤทธิมั่งมีด้วยเข้าของสัมปติมากนักหลาย หาเปียธิกังวลอันตรายบ่ได้จะแล ตุมเหหิภวันตา สู่ต้านตังหลายฟังแล้วจุ่งจ๋ำจื้อไว้ จากก็จาดกอันนี้จุ่งกั๋นกระตำบุญรักษาศีลฟังธรรม ถ้าภาวนาไปใจ๋เถิงสุขสามประก๋าน มีนิพพานเป๋นตี้แล้วนั้น จุ่งจักมีตั้งแต่จัดสุทนุจาตกัง นิฏฐิตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม โยมราวัณสมเวที โยมพัฒนา วรรณมัย อาจ๋ารย์พัฒนา โยมวิไลแสนศรี ทิติมาดารัตน์ โอ้ ก็เข้ามานักศรัทธาญาติโยมเนาะ โยมพิกุลก็เข้ามา แม่หลวงพิกุลประเสริฐ โพธิวงศ์ ประเสริฐ โพธิวงศ์ก็เข้ามา โยมสุกัญญา แก้วสุยะ โยมน้ำเพชรเนาะ เข้ามานัก เอา อนุโมทนาสาธุด้วยเน่อ เอาละ ธรรมนิติเจ้าภาพนั้นก็มีนายอานนท์ พิวงศ์ ชัยปราการ ศรัทธาญาติโยมเนาะ แม่บัวเรวงศ์เติง นายจิตรกร นางสาวจิตรรัตดา นายปิยพันธ์ พิทองจา บ้านเหล่ายาวใต้ เป๋นธรรมจะต๋าปี๋นี้ อนุโมทนา ปี๋ติ๊ดหน้าก็กระต่ายเน่อ ศรัทธาญาติโยมเน่อ เวลาตี 5:25 นาทีแล้ว ศรัทธาญาติโยมนะ เปิ้นว่ากาละเวลามันล่วงเลยไปเว้ย ศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม แหมกำก็เจ้าภาพก็เอาปอนเน่อ ศรัทธา เตรียมน้ำหยาดเหีย นายอานนท์ พิวงศ์ก็เกียมน้ำหยาด แม่บัวเรวก็เกียมน้ำหยาด นายจิตรกร นางสาวจิตรรัตดา นายปิยพันธ์ก็เกียมน้ำหยาดไว้เน่อ เอา ธรรมเรื่องนี้จื้อว่าธรรมสุทนู จ๊ะต๋าปี๋เสือ หรือว่าปี๋ก๋าน ในเรื่องนี้ก็มีพระพุทธเจ้าของเฮาเนี่ย ได้อยู่ในป่าเชตวัน ได้ปฏิบัติธรรมอยู่ตี้หั้น ก็ได้ปรารภกับเจ้าภิกขุ ก็ได้มานั่งอู้จ๋ากับภิกขุสงฆ์ตี้อยู่ตวยกั๋นหั้น ตี้บำเพ็ญสมณธรรมอยู่ในป่าเชตวันตี้หั้น ศรัทธาญาติโยม พระพุทธเจ้าก็บอกว่า จาติก่อนนั้นเฮาได้เกิดเป๋นเจ้าสุทธนู เนี่ย เอามีวันนึ่ง บอกว่าเฮาเนี่ยได้เกิดเป๋นเจ้าสุทธนู มีวันนึ่งเนี่ย เฮาได้เข้าไปหาพญายักษ์มัตตราช เนี่ย เปื้อว่าจะได้ไปอู้ ได้ไปจ๋า ได้ไปบอก ได้ไปกล่าว ได้ไปสั่ง ได้ไปสอนยังพญายักษ์จื้อมัตตราช อี่ป้ออี่แม่ว่าพญายักษ์เนี่ยมันชอบฆ่าสัตว์ตัดชีวิตลอ ชอบฆ่าสัตว์ สร้างบาปสร้างกรรม เจ้าสุทธนูเมื่อก่อนเป๋นพุทธเจ้า และปางนี้ได้เป๋นเจ้าสุทธนูนะ ได้เข้าไปหาพญายักษ์มัตตราช เปื้อจะได้ไปอู้และไปสอนเสิงเรื่องศีลห้าหื้อเจ้าพญายักษ์ฟัง เมื่อเข้าไปแล้วต้านพญายักษ์ตกอกตกใจ๋ว่า โอ้ ใผมาเถิงตี้นี่ ใผตี้ไหน ถามว่าเป๋นเตวดา เป๋นพญาอินทร์พญาพรหมกา แต่เจ้าสุทธนูบอกว่า โอ้ เฮาเป๋นมนุษย์ธรรมดาเนี่ย เปื้อจะมาอู้และมาสั่งสอนหื้อต้านพญายักษ์เนี่ยฮักษาศีลห้า พญายักษ์ก็ได้ถามว่า โอ้ ก๋านฮักษาศีลห้านั้นเป๋นจาใด ฮักษาศีลห้า ศีลห้ามีกี่อย่าง มีกี่ข้อ เอ๋ลอ มีอะหยังพ่อง พญายักษ์ถาม เพราะว่าบ่เกยฮักษาลอ แต่เจ้าสุทธนูก็ว่า โอ้ ก๋านฮักษาศีลห้านี่มันเป๋นดีนะ ศีลก็มีอยู่ห้าข้อด้วยกั๋น ศีลเนี่ยเปรียบเหมือนน้ำตี้เอามาหด เอามาล้างสิ่งสกปรกโสโครกตังหลาย เนี่ย บอก ถ้าฮักษาศีลห้าเนี่ยมีอยู่ห้า คือปาณาติปาตาเวระมณีเนี่ย ข้อตี้นึ่งเปิ้นห้ามฆ่าสัตว์นะ พญายักษ์ก็ฟัง พญายักษ์ก็กึ๊ดในใจ๋ว่า โอ้ เฮาเป๋นยักษ์ เฮาต้องฆ่าสัตว์ตัดชีวิตแล้วกะ ก็กึ๊ดในใจ๋ ข้อตี้สอง อทินนาทานาเนี่ย ไปห้ามลักของคนอื่น ข้อตี้สาม กาเมนะ ห้ามไปเอาลูกเมียคนอื่น ข้อตี้สี่ มุสา ห้ามไปจุ ห้ามไปจุคนนั้น ห้ามไปจุคนนี้ ข้อสี่ ห้ามไปเสพของมึนเมา เนี่ย พญายักษ์ว่า โอ้ เมื่อมีห้าข้อแล้วเนี่ย เฮาขอถามว่า ถ้าเฮาฮักษาได้กู้ข้อแล้ว มันจะเป๋นจาใด สมมุติว่าเฮาฮักษาข้อตี้นึ่งนี่เนาะ ฮักษาข้อตี้นึ่งแล้ว เฮาจะเป๋นอย่างใด ถามอันเจ้าสุทธนู พญายักษ์มัทธราชก็ถามว่า ถ้าฮักษาศีลข้อตี้นึ่งเนี่ย ปาณาติปาตาเวระมณีเนี่ย แล้วเฮาจะได้อย่างใด โอ้ เจ้าสุทธนูบอกว่า โอ้ คนใดฮักษาศีลข้อตี้นึ่งนี่นะ ก็จะประกอบไปด้วยเนื้อตั๋วร่วนร้อนครบ 32 ประก๋าน โรคภัยไข้เจ็บก็จะบ่มาเบียดเบียน จะเป๋นผู้ตี้มีอายุมั่นยืนยาว เนี่ยกะ ฮะ ขนาดนั้นกา แล้วพญายักษ์ก็ถาม และข้อตี้สองเนาะ ถ้าว่าเฮาเอาข้อตี้สองเนี่ย เฮาเกิดมาอย่างใด เฮาจะได้อะหยัง โอ้ คนตี้ฮับศีลข้อตี้สองเนี่ย บ่ไปลักไปโจกเปิ้นไปเปียบ เกิดมาจาติใดปางใดสมบัติ เฮามีสมบัติเงินทองเนี่ย บ่ฮู้จักหาย ใผตึงมาลัก เนี่ย โจรตังหลายก็ตึงมาใก้ อย่างอั้นกา แล้วข้อตี้สามเนาะ เฮาฮักษาศีลแล้วจะเป๋นจาใดอะ ข้อตี้สามนี่ โอ้ เกิดมาจาติใดก็มีเนื้อตั๋วอันบริสุทธิ์ เนื้อตั๋วก็หอม จะเป๋นตี้ฮักของคนและเตวดาเจ้าตังหลาย ถ้าฮักษาศีลตี้สามได้ โอ้ ขนาดนั้นกา เนี่ย และข้อตี้สี่เนาะ มุสาวาทาเนี่ย บ่ขี้จุเนี่ย ถ้าเฮาฮักษาแล้วเฮาจะเป๋นจาใด เกิดมาจาติใดปางใดเนี่ย จะมีเนื้อตั๋วบริสุทธิ์ มีหน้าต๋าอันดีอันงาม มีเตจะอำนาจ เนี่ย ปากย่ำแม่น เป๋นตี้เคารพยำเก๋งแก่คนและเตวดาเจ้าตังหลาย อานิสงส์นี่นะ ข้อตั๋วนี้นะ มีสัจจะวาจา อู้อะหยังก็เป๋นอันนั้นแล เนี่ย เจ้าสุทธนูบอกหื้อพญายักษ์ฟัง โอ้ มาขนาดนั้นแต๊ และข้อตี้สี่เนาะ ข้อตี้ห้าเนาะ สุราเนาะ โอ้ จะเป๋นผู้ตี้มีสติปัญญา เงินทองก็จะอยู่กับเนื้อกับตั๋วเฮาตลอด เฮาหามาได้ โอ้ ขนาดนั้นกา ถ ถ้าเฮาต๋ายแล้วเฮาก็จะได้ไปอยู่สวรรค์จั๊นฟ้าปู๊น เอกอะ ต้านตังหลาย บรรดาอี่ป้ออี่แม่ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย เมื่อพญายักษ์ฟังอย่างอั้นแล้ว โอ้ ก็ดีแล้วแน่เนาะ ก็เลยฮักษาศีลตั้งแต่ข้อตี้นึ่งเถิงข้อตี้ห้า ต้านตังหลาย ข้อตี้นึ่งก็ว่า โอ้ โรคภัยไข้เจ็บก็จะบ่มาเบียดเบียนเฮาแล้วเนี่ย อายุมั่นยืนยาวก็ พวกนั้นก็ไปต๋ามนั้น ตี้อาตมาภาพได้อู้เบื้องต้นมาตะกี้เนี่ย ศรัทธาญาติโยม เนี่ย คนตี้เกิดปี๋ขานหรือว่าปี๋เสือเน่อ นายอานนท์ พิวงศ์ ชัยปราการนะ คนตี้เกิดปี๋ขานนี่นะ จุธาตุเจาะแฮเน่อ อยู่แป้ บุตรศรัทธาญาติโยม ถ้าใผยอดตานก็ตึงตานธรรมสุทนูตะกี้น่ะ ธรรมสุทนูตี้อาตมาภาพเตสน์ตะกี้น่ะ ถ้าจะเข้ากึ๊ดเข้าสร้างตี้เป๋นตานแต๊ๆ ก็คือสร้างศาลา ศาลาบ้าน ศาลาก๋านประเรียน โอ้ นายอานนท์ พิวงศ์ก็ว่า ผมมีสตางค์อะตุ๊ลุง ก็เฮาไปฮอมเปิ้นกะ เปิ้นแป๋งศาลา ฮอม 10 บาท 20 บาท ก็เฮาไปร่วมสร้างแล้ว เนี่ยคือว่าร่วมสร้างร่วมทำบุญ ศรัทธาญาติโยมตังหลาย เนี่ยธรรมเรื่องเจ้าสุทนูก็จบตัดตี้นี่ คนเกิดปี๋เสือ ปี๋หน้าก็ อันงวดหน้านี่ก็จะเป๋นธรรมจะต๋าคนเกิดปี๋กระต่าย ก็ศรัทธาญาติโยมใผจะเป๋นเจ้าภาพก็เอิ้นมาบอกมากล่าวได้เน่อ เอาละ ศรัทธาญาติโยมก็อนุโมทนากับต้านเจ้าภาพ อย่างตี้อาตมาภาพว่าตะกี้นะ ก็เป๋นคนหลายผู้หลายคน แม่บัวเลย วงเตยก็ วงเตย แล้วเหล่ายาวก็เป๋นเจ้าภาพได้เกียมน้ำหยาดในแม่อุ๊ยเน่อ ตี 5 เกิ่งแล้วเน่อ ลุกได้แล้วก้า ศรัทธาญาติโยม หรือว่าก่ำลังอากาศเย็นก็เลยบ่ได้ลุกกั๋นเนาะ เอาก็อาตมาภาพก็เจิญจวนศรัทธาแหมกำนึ่งเนาะ ก๋านงานของใผ ครูบาอาจ๋ารย์ก็มีหลายรูปหลายต๋น ศรัทธาญาติโยม อย่างอาตมาภาพนี่ก็จะจัด ขอบคุณศรัทธาญาติโยม ขอบคุณแม่จิรพันธ์ คณะของแม่จิรพันธ์ แม่สุดา โยมสุดา แม่สีดา โยมแม่สีดา และก็แม่เทียมจันทร์ตี้ปากั๋นมาวันนั้นเป๋นลำรถตู้ ก็เดือนเก้าเป็งก็มาแอ่วแหม ศรัทธาเฮาจะสืบจะต๋าหื้อ ใจ๊รายก๋านว่าผู้ฟังรายก๋านมรดกธรรมกำเมืองของพระครูวรธรรมนาถ รายก๋านวันติ๊ด ก็เจิญศรัทธาญาติโยมตี้ใฝ่ฟัง ก็เจิญลูกเจิญหลานมา แม่จงดีเน่อ ปวกน้ำรัดปวกมากั๋นเน่อ ก็เอาละ ศรัทธาญาติโยมใผใค่โทรอู้จ๋า วันนี้ก็จะคงจะออกก่อนนี่ ศรัทธาญาติโยมก็เอาโอนเวลาหื้อกับต้านอาจ๋ารย์ครูบาดอนบุญดอยเนาะ เปิ้นจะได้อู้ต่ออาตมาภาพก่อน 6 โมงนี่เน่อ เอา ใผจะใค่โทร วันนี้เปิดสายหื้อนัก อ้อ 7 วันมาเตื้องละ 082 885 7225 อาตมาภาพก็เป๋นก๋ำลังใจ๋หื้อกับศรัทธาญาติโยมตี้โดนภัยธรรมชาติตะวาเนาะ ศรัทธาญาติโยมเนาะ โดนภัยธรรมชาติตะวาเป๋นของเรื่องธรรมดาเนาะ ศรัทธาญาติโยมเนาะ อ๋อ เพราะฉะนั้นก็ใผใค่โทรก็โทรมาอู้จ๋าเน่อ ศรัทธาญาติโยม ใผเข้ามาก็มาอู้จ๋ากับอาตมาภาพได้ มาละสายแรก จะเป๋นตี้ไหนก็ฟังเน่อ เอ้า เจริญปอน เจ้า ท่านผู้เจ้า แม่ลายเน่อ แม่ลาย แม่ลาย แม่ลายเวียงป่าเป้าเนาะ เอาไหว้สา เป๋นก๋ำลังใจ๋เน่อ ขอบคุณแม่เน่อ เจ้า ฟังอยู่ เจริญปอน สายต่อไป เจ้า สายต่อไป อ้าว เจริญปอน เจริญปอน ครับ ไหว้สาครับ ป้อบุญธรรมมาแล้ว เอาก่อนก่อยครับเนาะ ป้อบุญธรรมโป่งหนอง น้ำฝนตกก่อ บ่ตกครับ อ๋อ ตางโพดตางเพเปิ้นมีบ่าเห็บเน่อ อ๋อ ปานนี้ปานตางใด วันนี้อยู่ต๋ามบ้านเนี่ยครับ แต่ว่านี่เจียงใหม่ฝนตกขนาดนั้น หันข่าวตางดอยปุยเนี่ย โอ้ ตำบลดอยนะ นักขนาด อ๋อ ก็ฮักดูแลสุขภาพเน่อป้อเน่อ ครับ ครับ ไหว้สาครับ บุญรักษา ป้อบุญธรรมโป่งหนองเวียงป่าเป้า สายต่อไป เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ แม่บัวลอย บ้านสบเก๊าะ ตำบลตะเก๊าะ อำเภอแม่สวย เกิดปี๋เสือเน่อเจ้า อ๋อ แม่บัวลอย เจ้า ตะเก๊าะ ตะเก๊าะ ตะเก๊าะดอนชัยก้าป่อย บ้านสบเก๊าะเจ้า จ้า บ้านสบเก๊าะ สบเก๊าะกับดอนจายใก้กั๋นปะ เออ ข้ามไปแหมสองบ้านเจ้า อ๋อ ข้ามไปสองบ้าน ข้ามหมู่ 4 แล้วก็ไปเถิงบ้านดอนจายเลยเจ้า อ๋อ เลยบ้านแม่ไปเนาะ เจ้า อ๋อ อาตมาไปบ้านเนี่ย ดอนจายเนี่ย ท่าดอน อ๋อ เมื่อก่อนนะ เจ้า บ้านแม่น้อยเขาได้กะ เจ้า อ๋อ บ้าน แม่บัวลอยอยู่บ้านหมู่ 5 นี่เจ้า อ๋อ หมู่ 5 เนาะ เจ้า โอ้ เกิดปี๋เสียได้ฟังจากทีเจ้า น่ากะ เออ บุญรักษาแม่เน่อ เจ้า เออ บุญรักษา เอ้า สายต่อไป เจริญปอน ไหว้สาเจ้า เจ้า แม่หยัง แม่นิดเจ้า แม่ โอ้ แม่นิดโป่งหนอง วันนี้มาจาได้ แม่นิดโป่งหนองได้ เจ้า เออ ยินดีแม่นิดเน่อ เจ้า ฟังกั๋นไปนะเจ้า บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า านพระครูเนาะ เออ เออ ท่านพระครูว่า เอ๊ะ อายุเต้าเดียวกั๋นเนี่ย อ๋อ อ๋อ จ๋ำได้ก่อ เอ๊ะ แต่ใค่จะพอใค่กึ๊ดออกอยู่เนาะ แต่มาอยู่ดอยหล่อไผนะ ป้อ เอา อยู่ดอยหล่อพุ้นกา เออ อยู่ดอยหล่อไผนะ อยู่ดอย อัน หมู่ยองปะ เออ เออ อยู่เพียะ อยู่เพียะ ป้อสมจิต อยู่ตี้เดียวกั๋นเน่อ ฟังตลอดนะ เออ ขอบคุณป้อสมจิตเน่อ โทรมาแหมเน่อ ติ๊ดหน้าเน่อ ฟังตลอด เออ ฟังตลอด เออ โทรติ๊ดหน้า เออ ติ๊ดหน้าโทรมาใหม่เน่อ ตี้ผมเป๋นคนไข้ติดเตียงอะ เออ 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 ดีละ ดี เออ ดีละ เป๋นก๋ำลังใจ๋หื้อเน่อ ครับผม เจริญปอน บุญรักษา ป้อสมจิตเป๋นคนไข้ติดเตียง ก็อาตมาภาพ พระครูวรธรรมนาถ ขอเป๋นก๋ำลังใจ๋หื้ออี่ป้อนั้นมีก๋ำลังวังชาเน่อ หื้อมีก๋ำลังอกก๋ำลังใจ๋ ก็เจิญคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า จงมาปกปักฮักษายังป้อสมจิตตวยเนาะ เอาละ ศรัทธาญาติโยมเน่อ ศรัทธาญาติโยมใผจะโทรมา แหม 15 นาทีนะ ศรัทธาญาติโยม อาตมาภาพก็เอาธรรมะมาเตสน์ มาอู้มาจ๋าสักหน่อย เปื้อฮักษาเวลาตี้เปิ้นหื้ออาตมาภาพนะวันนี้เนาะ ก็จะได้อู้ได้จ๋า ใผบ่โทร อาตมาภาพจะปิดโทรศัพท์แล้วนะ เอาจะหื้อเวลาแหมหน้อยเดียวเน่อ หื้อเวลาแหมหน้อยเดียวเนาะ เออ ศรัทธาญาติโยม เอาจะหื้อเวลาแหมสักสองสามสายก็ได้ อ้อ ถ้าบ่โทร อาตมาภาพก็จะเนี่ย โทรกั๋นตี้ 082 8857225 เน่อ จะ 6 โมงแล้วเน่อ ศรัทธาญาติโยม โทรศัพท์แล้วนะ เอาจะ 6 โมงละ ก็อนุโมทนากับศรัทธาตี้เปิ้นโทรมาหื้อเป๋นก๋ำลังอกก๋ำลังใจ๋อาตมาภาพ เปิ้นตึงบอกว่าคนเฮานะ ศรัทธาญาติโยม คนเฮานี่นะ จะเยียะอะหยังก็ต๋าม จะทำอะหยังต๋าม เกิดมาแล้ว ศรัทธาญาติโยม กาละเวลาเนี้ย มันเต้าเดียวกั๋น อี่ป้ออี่แม่ ปี้น้องคณะศรัทธา ถ้าหากป่อยเวลาอันล่วงเลยไป โอ้ มันก็ล่วงเลยไปเรื่อยๆ ศรัทธาญาติโยม หากเกิดมาแล้ว เปิ้นว่าทำอะหยังก็ต้องทำหื้อนักๆ ทำหื้อมากๆ นั่นก็คือทำคุณงามความดี คนเฮาเกิดมาเนี่ยก็ต้องหมั่นขยันทำคุณงามความดี มีอะหยังมากๆ ก็ต้องมีน้ำใจ๋ ให้อะหยังมากนั้นก็หื้อให้อภัยกับคนตังหลาย ลืมอะหยังก็ลืมได้ก็ลืมความแค้น จ๋ำหื้อแม่นนั่นก็คือคุณของคน ถือหื้อทนตี้สุดก็คือสัจจะของเฮา ศรัทธาญาติโยม เอ้า เนี่ย คนเข้ามา อาตมาภาพก่ำลังอู้ธรรมะ คน เจริญปอน เจริญปอน เออ เดี๋ยวก่อน เดี๋ยวก่อน เจริญปอน ได้ยินแล้วนะ ฟังเพลงอะ เจริญปอน เจ้า กราบนมัสการเจ้า ท่านพระครูเจ้า อยู่ตี้ไหนแม่ อยู่ลำปางเจ้า แม่หยัง แม่พัชรินนะเจ้า แม่พัชริน แม่พัชรินว่าจะได้ อ๋อ ฟังแล้วมีความสุขแล้วก็มีก๋ำลังใจ๋นะเจ้า เอ้า เป๋นก๋ำลังใจ๋หื้อแม่พัชรินเน่อ เจ้า อาตมามาทุกวันติ๊ดเน่อ อ๋อ เฉพาะวันอาทิตย์เหรอเจ้า เฉพาะวันติ๊ด 7 วันมาเตื้อง ตั้งแต่ตี 4 เถิง 6 โมงแม่ วันเดียว 7 วันมาพบอี่แม่หื้อเตื้องไงกะ สับเปลี่ยนกั๋นไปเน่อ แม่ฟังบอกเจ้าหมู่เน่อ เจ้า บุญรักษา เจ้า เจริญปอน แม่พัชริน เอ้า ใผจะโทรมาก็โทรมา โทรมาได้นะ เปิ้นว่า ถ้าหื้อมากๆ นั่นก็คือความดี ศรัทธาญาติ หื้อทำนักๆ ความดีน่ะ มันตึงหนีไปไหน ตกน้ำบ่ไหล ตกไฟตึงไหม้ ศรัทธาญาติโยม แล้วก็มีหื้อนักๆ นั่นก็คือน้ำใจ๋ อย่างเปิ้นตุ๊กข์ทุกข์ได้ยาก เฮาก็ไปจ้วย โดยใจ๊หลักธรรมกับพรหมวิหารตังสี่ตี้อาตมาภาพอู้กี้ตะกี้นั่น แล้วก็มีหื้อนักนั้นก็คือหื้ออภัย ก๋านหื้ออภัยคนเนี่ยมันเป๋นบุญนะ อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม คนเฮาเนี่ยก็มีความผิดเป๋นธรรมดา แต่จะผิดนะเฮาก็ หรือว่าเฮาโกรธกั๋นก็ เฮาก็หื้ออภัยกั๋น ลืมอย่างนักๆ ก็คือลืมความแค้น จ๋ำแม่นก็คือคุณของคน ถือหื้อทนนักๆ ก็คือสัจจะ เอ้า เจริญปอน สาธุเจ้า ท่านอาจารย์เจ้า แม่หยังก่อ แม่บานเย็น บ้านศรีหมวดเกล้าเจ้า เออ แม่ ลำปาง แม่บานเย็น ลำปางก่ะ เจ้า ลำปางเจ้า โอ้ ฟังอยู่เจ้า 45 มาแล้วเจ้า อ๋อ บุญรักษาแม่บรรเย็นเน่อ หื้อจุ่มหื้อเย็นเน่อ เจ้า ทุกวันติ๊ดเลยเจ้า ทุกวัน เออ ยินดีเน่อ มาติ๊ดหน้าก็โทรมาใหม่เน่อ เจ้า บุญรักษา เจ้า เจ้า เจริญปอน เอาสายต่อไป อ้อ โทรมา เจริญปอน ไหว้สา แม่หยัง โอ้ แม่จันหอมตาตุ้ม แม่ฟังตลอดเน่อ เออ แม่จันหอมกา เจ้า ตาตุ้ม อันไหล่ปิงเนาะ เออ ตาตุ้มไหล่ปิงเนี่ยจ้ะ เออ แม่ฟังตลอดนะแม่เนาะ ฟัง แต่ว่าสมัยได้มาแล้ว โอ้ แม่โอ้โห วันนี้เนี่ย เออ วันนี้ติดเนาะแม่เนาะ เจ้า อ๋อ แม่ก็จวนเขาฟังอาตมาเนี่ย อยู่หนองเหียงเนี่ยแม่เน่อ เอาไปสองเทื่อสามเทื่อลูก เออ น่าก็ เออ อันนี้แม่ แม่กำได้จ๋ำแน่ก่อน เจ้า เออ เนี่ย บุญรักษาแม่เน่อ แม่จันหอม บุญรักษา เอ้า มาอีกละ เจริญปอน เจ้า กราบไหว้สาเจ้าต้าน แม่หยัง แม่ปานีสังเจ้า โอ้ แม่ปานีมาเมื่อลูนหั้น เจ้า กำตี้ว่าจะโทรได้ยังไง เออ อดบ่ได้เนาะ เจ้า เวลามันเหลือก็เลยโทรให้หน่อย เออ ยินดีนะแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อต้านเจ้า ขอบคุณ อาตมาก็เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า กราบไหว้สา เจริญปอน เอามา เอา เจริญปอน เจ้า สาธุเจ้า แม่หยัง เวียงหนองล่อง เวียงหนองล่อง แม่หยังฮะ บ้านกระจ่าง เอ้ย แม่ก็ได้ก็เด้อ ลืมไปแล้วฮะ แม่หยังก่อ แม่หยังก่อ แม่น้อม แม่น้อม เออ แม่น้อมฮะ มันปี๋ป๋ายลิ้นเนี่ย แม่น้อม แม่น้อม เมินน่ะ บ่ได้โทรก่อนเนาะ เออ น่ะกะ ก็ต้องโทรกะ จะลืมกะแตกะ แม่น้อม วันนั้นไปวัดเหล่าบุญถายังเหรอ โอ้ บ่ได้ปอยสักกำ แม่ กับหมู่นะ เปิ้นมาตี้นี่ เปิ้นเอาหมู่เวียงป่าเป้าเข้ามาตี้นี่ นัดกั๋นตี้นี่เหมาะ อ๋อ หมู่ปี้น้องเวียงป่าเป้า บ่ได้โทรเนาะ เออ แม่น้อม แม่น้อม ตาจ๋าง บุญรักษาแม่เน่อ เจ้า แต่ว่ากับลุงตุ๊หยองเปิ้นมาต้นเพิ่ง เออ ตะปะไปเลยเนาะ เจ้า บุญรักษาเน่อ ลุงตุ๊หยองนี่บ่อยเลยเจ้า เออ เออ คันนี้ถึงจะปะกั๋นเน่อนะแม่เนาะ เจ้า ยินดี สาธุเด้อ อ้าว สายต่อไป อ้าว เจริญปอน สายสุดท้ายเน่อ เจริญปอน เจ้า เจ้า โอ้ แม่สุทัศน์ มาเมื่อลูนฮะ เออ ฟังเจ้า แม่สุทัศน์ แม่สุทัศน์เน่อ เจ้า บุญรักษา เอ้า สายสุดท้าย อนุโมทนาจบ แต่ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะได้นำรายก๋าน กลับลาจากอี่ป้ออี่แม่ศรัทธาตี้โทรมา แม่บานเย็นลำปาง แม่จันหอมต้าตุ้ม แม่ปานีฝาง แม่น้อมต้าจ๊าง แม่สุทัศน์ดีมูล ตี้โทรมาสายสุดท้าย อนุโมทนาสาธุเน่อ ขอหื้อบุญกำบุญจูยังศรัทธาญาติโยม อี่ป้ออี่แม่ทุกท่านทุกคนโตย บุญใดกุศลใดตี้ต้านตังหลายปรารถนาก็ขอหื้อสมความมุ่งมั่นปรารถนาทุกท่านทุกคนโตยเนาะ เอ้า ต้านเจ้าภาพเตรียมน้ำหยาดเน่อ นายอานนท์ พิวงศ์ แม่บัวเรว วงศ์เติง แล้วก็นายจิตรกร นางสาวรัตดา จิตรดา และนายปิยพันธ์ พิษทองจา บ้านดอนยา อาปอนเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีละอัจจะ ในวันนี้ ก็หากเป๋นวันดีทิฏฐิอันวิเศษ เหตุนั้นก็หมายมีศรัทธานายอานนท์ พิวงศ์ เป๋นเกล้า พร้อมด้วยป้อและแม่ปี้น้องเผ่าพงษ์ญาติกา จุผู้จุคนได้มาปู๋จาเอาพระธรรมเตสนาธรรมสุทธนูปี๋เสือในวันนี้ และถัดนั้นก็หมายมีแม่บัวเรว วงศ์เติง นายจิตรกร นางสาวจิตรรัตดา นายปิยพันธ์ พิษทองงาม พิษทองจา ได้ตกแต่งน้อมมายังปู๋จาเอาพระธรรมเตสนาผูกนี้ ได้เตสน์เตสนาแล้วตานไปหาป้อเกิดแม่เกิดเจ้ากรรม และนายเวรเตวบุตรเตวดาแม่พระธรณีก็ดี เขานั้นได้ฮับได้กิ๋นได้บริโภค ได้ป๊นจากตี้ยากได้พรากจากตี้ตุ๊กข์ ได้เถิงตี้สุขเตี้ยงแต๊ดีๆ อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัพพานะโส อุปะกัปปะติ โส ญาติธัมโม ทัสสิโต เปตานะ ปูชาจะกตา อุตตตาปะนัญจะ ภิกขุมนุปปะตินัง ตุมเหหิ ปุญญัง ปะสุตัง อนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง